มื้อนี้ขอเสนอเมนูลาบเทา บ้านพี่น้องเอิ้นว่าอีหยังจ้า ส่วนอยู่ทางบ้านข้อย เพิ่นสิเอิ้นว่าเทา หรือว่าผักเขียว หรือเว้าง่ายๆ ก็สิเป็นสาหร่ายนี่แหละจ้า ว่าแล้วเฮาไปเฮ็ดกันเลย ตั้งน้ำเดือดๆ เฮาก็เอาเทาลงไปลวกจักหน่อยจ้าพี่น้อง พอแต่เอาเทาลงไปแล้ว เฮาก็ปิดแก๊สไว้เลยเด้อจ้า แล้วเฮาก็มาเตรียมเครื่อง ก็สิมีพวกผัก เช่นผักหอม ผักรวม ขาดบ่ได้ก็สิแม่นบักถั่วกับบักเขือเด้อจ้า แล้วก็เตรียมเครื่องเรียบร้อยแล้ว เฮาก็เอาปลาทูลงไปต้ม แล้วก็เติมน้ำปลาร้าลงไปนิดหน่อย พอแต่หลังจากนั้น เฮาก็เอาปลาทูไปแกะ แล้วก็มาตำๆ คือป่นปลาทูนั่นแหละจ้า แต่ว่าก็สิใส่น้ำหลายจักหน่อย ปรุงใส่ผงชูรส น้ำปลาตามใจชอบเลยจ้า พอแต่ปรุงได้ที่แล้ว เฮาก็เอาป่นปลาทูที่เฮาเตรียมไว้ มาเทใส่เทาที่เฮาลวกไว้แบบนี้เลยจ้า คนๆ ให้เทาที่มันเป็นก้อนแตกออกจากกัน แล้วเฮาก็เอาผักที่เฮาเตรียมไว้ มาเทลงไปเลยจ้า ควรนะพี่น้อง ผักที่ข้อยเตรียมไว้มื้อนี้ ข้อยก็สิเน้นไปทางผักหลายกว่าเส้นเลยจ้าพี่น้อง แต่คันเป็นลาบเทา ขาดบ่ได้แม่นตะไคร้กับข่าอ่อนเด้อจ้า และที่สำคัญเลย ก็สิแม่นบักเขือคื่น หรือบ้านพี่น้องเอิ้นบักเขือหยังจ้า แต่ว่าบักเขือที่ข้อยใส่ไปมื้อนี้ มันก็เป็นบักเขือคื่น อันที่เป็นพันธุ์กรอบๆ นั่นแหมจ้า ใส่กับลาบเทา มันเข้ากันคักอีหลีเด้อจ้า คนทุกอย่างให้เข้ากันเรียบร้อยแล้ว เฮาก็อย่าลืมใส่ข้าวคั่วลงไปตอนท้ายเด้อจ้าพี่น้อง คันเฮาบ่ใส่ข้าวคั่ว มันก็สิบ่เป็นลาบเด้ แม่นแท้แม่นข้าวคั่ว คั่วใหม่ๆ มันสิส่งกลิ่นหอม เฮ็ดให้ลาบเทาของเฮาน่ากินคักเลยจ้า แต่ว่าลาบเทาข้อยมื้อนี้ ข้อยก็สิใส่ไปทางเครื่องหลายๆ เด้อจ้าพี่น้อง ข้อยบ่เน้นเส้นนั่นนะ ข้อยเน้นไปทางผัก ผู้ใดมีผักอีหยัง หรือมักกินผักอันใด เฮาก็สามารถใส่ลงไปได้ตามใจเฮาชอบเลยจ้า บางคนเพิ่นก็สิมักใส่หัวหอย หรือว่าบักหอยจูบ แต่ว่าสำหรับข้อยนี่ ใส่แค่นี้ก็แซ่บคักละจ้า มาเด้อจ้า มากินนำกัน